హాయ్ అండి. సో ఇక్కడ ఈ మధ్య వచ్చిన హెవీ రెయిన్స్కి ఇక్కడ రసూల్పురా స్లమ్లో బాగా వాటర్ లాక్ అయినాయి. సో డైలీ ఎసెన్షియల్స్కి ఇబ్బంది పడుతున్నారు లోకలైట్స్ అని చెప్పి ఇక్కడ రోడా మిస్త్రీ కాలేజ్ ఆఫ్ సోషల్ సర్వీస్ వాళ్ళ స్టూడెంట్స్ ఐడెంటిఫై చేశారు. సో వాళ్ళ ప్రొఫెసర్స్ అండ్ లెక్చరర్స్ వాళ్ళు మొత్తం ఎంతమంది ఉన్నారు, ఎన్ని ఎసెన్షియల్స్ కావాలని చెప్పి సో వాళ్ళు మా సర్వింగ్ సోర్స్తో కలిసి మేము ఇద్దరం కోఆర్డినేట్ చేసుకుని సో మొత్తం ఒక 300 ఫ్యామిలీస్కి ప్రొక్యూర్ చేసామండి డైలీ ఎసెన్షియల్స్ లైక్ 10 kgs రైస్ అండ్ 1 kg ఆఫ్ ఉప్మా రవ్వ అండ్ ఉప్పు, కారం, కుకింగ్ ఆయిల్. సో ఇవన్నీ ప్రొక్యూర్ చేసి సో ఇవాళ డిస్ట్రిబ్యూట్ చేస్తాం. సో ఆల్ థ్యాంక్స్ టు ద రోడా మిస్త్రీ కాలేజ్ హూ బ్రాట్ అప్ దిస్ కాజ్ సో దట్ మా సర్వింగ్ సోర్స్కి వీ కుడ్ ఏబుల్ టు చిప్ ఇన్ అండ్ వీ కెన్ డూ అవర్ వాట్ ఎవర్ వీ కెన్ డూ ఫర్ దిస్ కాజ్ అండి. అసిస్టెంట్ ప్రొఫెసర్ రోడా మిస్త్రీ కాలేజ్ ఆఫ్ సోషల్ వర్క్. ఇక్కడ హైదరాబాద్లో భారీ వర్షాల వల్ల చాలా స్లమ్స్ మునిగిపోయాయి. దాంట్లో ఒక స్లమ్ రసూల్పురా స్లమ్. వాళ్ళ నాలా నుంచి వాటర్స్ అంతా వచ్చేసి వాళ్ళ అస్తవ్యస్త పరిస్థితిలో వాళ్ళ రేషన్ అంతా పాడైపోయి వాళ్ళ పరిస్థితి చాలా ఘోరంగా ఉండేది. ఈ పరిస్థితుల్లో మా స్టూడెంట్స్ రోడా మిస్త్రీ కాలేజ్ స్టూడెంట్స్ ఐడెంటిఫై చేసి మేము వీళ్ళ కోసం ఏమైనా చేయాలి అని ఫ్యాకల్టీ దగ్గరికి వస్తే ఫ్యాకల్టీ చాలామందిని ఇండివిజువల్ డోనర్స్ని కనుక్కొని వాళ్ళ దగ్గర చెప్పి ఇలా మేము చేస్తున్నాము అని వాళ్ళ డబ్బులు సేకరించి స్టూడెంట్స్, ఫ్యాకల్టీ, సర్వింగ్ సోల్ వాళ్ళు కూడా మాతో పాటు సహకరించి ఫండ్స్ రేజ్ చేసి దానికి తగ్గ సామాను కొన్నాము. ప్రతి ఒక కిట్లో 10 కిలోల రైసు, 1 kg ఉప్మా రవ్వ, 1 kg పప్పు, 1 కిలో ఆయిల్, దానికి సరిపడా బిస్కెట్ ప్యాకెట్, మిర్చి పౌడర్ కూడా ఇచ్చాము. వాళ్ళు కొంచెం మెరుగుపడడానికి సహాయపడుతున్నాం మా తరఫు నుంచి. దీనికి క్రియా సంఘ్ వాళ్ళు కూడా ముందుకొచ్చి వాళ్ళ తరఫున అనాలైసిస్ చేయడము, స్లమ్లో ఎవరికి ఇవ్వాలని వాళ్ళు గుర్తించడము, స్లమ్ వాళ్ళు కూడా చాలా సహకరించారు దీనికి. అండ్ మా స్టూడెంట్స్, స్పెషల్ థ్యాంక్స్ టు స్టూడెంట్స్, వాళ్ళే ముందుకొచ్చి ఇది చేస్తాము మనము, వీళ్ళకి చాలా అవసరం ఉందని వాళ్ళు చెప్పడంతోనే మేము అందరము ఏకమై ఈ ఒక కార్యం చేపడతాం. థ్యాంక్ యూ సో మచ్. నేను రోడా మిస్త్రీ కాలేజ్లో పనిచేస్తాను. ఇప్పుడు లెక్చరర్గా, సోషల్ వర్క్ లెక్చరర్గా విజ్ఞాన్ కాలేజ్లో పనిచేస్తున్నాను. నోబెల్ కాజ్కి రోడా మిస్త్రీ స్టూడెంట్స్ సర్వే చేసిన దాని మీద మేము ఇండివిజువల్గా ఫ్యామిలీ తరఫున కూడా కాంట్రిబ్యూట్ చేశాము. పాలకొడేటి ఫ్యామిలీ అందరూ దీంట్లో కాంట్రిబ్యూట్ చేశారు. అండ్ స్పెషల్గా సన్ టీవీ ఎంప్లాయీస్, కొంతమంది కార్పొరేట్ వాళ్ళు కూడా ఇండివిజువల్ లెవెల్లో ఈచ్ పర్సన్ ఒక్కొక్క ఫ్యామిలీకి కిట్ డొనేట్ చేశారు. సో ఎలక్ట్రానిక్స్ నుంచి కూడా చాలామంది డొనేట్ చేశారు. ఇండివిజువల్గా కాంట్రిబ్యూట్ చేయడం వల్ల హ్యూజ్ కాంట్రిబ్యూషన్ వచ్చింది. హ్యూజ్ ఫండ్స్ ఇండివిజువల్ కాంట్రిబ్యూషన్స్ నుంచి వచ్చాయి. నా పేరు సాహితి, నేను సోషల్ వర్క్ స్టూడెంట్. నేను ఇంకా మోయిన్ ఫస్ట్ హమ్ హెల్ప్ లైన్లో వాలంటీరింగ్ చేస్తూ ఉండే, ఫ్లడ్ వాలంటీరింగ్. సో అట్లా మేము 1 year నుంచి ఫీల్డ్ వర్క్ చేస్తున్నాము రసూల్పురాలో. మాకు ఇట్లా రసూల్పురాలో ఇట్లా ఫ్లడ్స్ వచ్చినాయి, చాలా ఎట్లా ఉంటుంది సిచ్యువేషన్ అని చెప్పి ఒకసారి వెళ్ళి చూద్దాం అనుకున్నాం. సో మేము మా మ్యామ్ సుమా మ్యామ్కి ఇన్ఫామ్ చేసినాము. మ్యామ్ అన్నారు ఒకసారి వెళ్ళి చూడండి మీరు అని అంటే, సో మేము అక్కడికి వెళ్ళి మొత్తం గ్రౌండ్ వర్క్ చేసి నెక్స్ట్ డే అమ్మమ్మద్ సొసైటీకి వెళ్ళి అక్కడ ఫుడ్ ప్యాకింగ్ చేసి వచ్చి ఫుడ్ డిస్ట్రిబ్యూట్ చేసినాము. ఆ తర్వాత నెక్స్ట్ డే మా మ్యామ్ సార్ హెల్ప్ తోటి అంతా సర్వే చేసుకున్నాం. చేసుకుని తర్వాత అడిగినాం ఫస్ట్ డిఆర్ఎఫ్ వాళ్ళకి కాల్ చేస్తే వాళ్ళు అన్నారు ఇది జిహెచ్ఎంసీ ఏరియా కిందికి రాదు, కంటోన్మెంట్ జోన్ ఇది, మేమేం హెల్ప్ చేయలేము అని అన్నాం. సో మా మ్యామ్ వాళ్ళకి ఇట్లా మొత్తం చెప్తే మా మ్యామ్ వాళ్ళు మాకు హెల్ప్ చేసినారు. వేరే ఇండివిజువల్ డోనర్స్ తోటి, వేరే ఇంకా వాళ్ళ తెలిసిన వాళ్ళతోటి హెల్ప్ చేసి ఇట్లా మొత్తం మా ఫ్రెండ్స్ అంతా ఇలా ఫండ్ కలెక్ట్ చేసి రేజ్ చేసి రేషన్ కోసం చేస్తున్నాము. ఇది థ్యాంక్స్ టు విజయ్ శ్రీకాంత్ సార్ అండ్ మేయర్ శశికాంత్ సార్ అండ్ ఆల్సో అవర్ ఫ్యాకల్టీ మెంబర్స్ సుమా మ్యామ్, హరీందర్ సార్, ఆయిషా మ్యామ్ అండ్ ఆల్సో అవర్ ఫ్రెండ్ Bhargav who has helped us in this volunteering. So Naim sir also in Kriya Sangh Society. So we are social work trainees, Moinuddin and Saiti. We are working for Kriya Sangh Society from last 1 year. And we took help from other societies like Ammumad Society and Kriya Sangh Society, and other individual helpers are helped them.
we know the slum area, that's why we are helping them. And like we took information from helpline, and we know the area, like how it floods, how people are facing problems and all. And special thanks to individual donors and social work trainees and others.